চেয়ারম্যান সালেকুজ্জামান, বরইতলী ইউনিয়ন পরিষদর চেয়ারম্যান। তে এই যহন বারবার ওরে ধমকার, তো হদ্দে নাই, মানে ধমকাইতে লাগিও নাই, তো সত্য হতা হইদ্দে না। হদ্দে তুই সত্য হতা কি হইয়ো, সত্য হতা? হদ্দে আঁই তো অনে যিয়ান, আঁর যিয়ান সমস্যার হতা সমস্যা হইদ্দে। এন হইতে দের নাই, হদ্দে এই ওরে ধর। সাথে সাথে ইয়া আইয়েরে, চৌকিদার আইয়েরে, তারে কলার বেড়া ধরিয়েরে তো টানি হেঁচড়াই লই আইস্যি। সাথে সাথে আলমগীর মেম্বার হদ্দে, এই লড়ি ল, মারে দূরত। মাঝখানে আঁই মাহমুদুল হক যহন মাঝখানে থিয়াইয়েরে আঁরার এক্কান হাগজর ব্যাপার, আঁরার জমিনর ব্যাপার, আঁরা যহন বসি, আঁরারে হদ্দে তোঁয়ারা হ বছর তোঁয়ারার ডকুমেন্ট পত্র। তারা হদ্দে আঁরার 20 বছর দহল। তারা এক্কান এডে দলিল দেহাই, হদ্দে দলিল দেহা ন ফরিবো। তো যহন হেউ গরি হতা হর, আব্বুর হোসেন হদ্দে, মানে অনত্তু অনর যিবা পজিটিভ মানুষ আছে, যেমন মলে এজার আছে, ফেরিজ মিস্ত্রি আছে, মোর্শেদ আছে, ইতারাত্তু ফুছ ল। হদ্দে আঁত্তু হদ্দে কিছু জানা ন ফরিবো হদ্দে। তে এদ্দুর মাঝে হতা বাড়াবাড়ি মাঝে হদ্দে ইতারারে বাঁধি ফেলা, বাঁধি ফেলাইতে হইতে ন হইতে ন, এদ্দুর দফাদার আইয়েরে, চেয়ারম্যান মেম্বার উডিয়েরে তো আঁরারে মারা শুরু। ধরো আঁর ভাই উগ্গুয়া বিচার দিয়ে পরিষদত গিয়ে, বরইতলী ইউনিয়ন পরিষদ। ইউনিয়ন পরিষদ গিয়ে বাদী ফইল্যা তে হতা বুঝাই আঁই বিবাদী। আঁই হতা হইতে চাইলে আর আঁরে হতা হইতে ন, এদ্দুর চেয়ারম্যানে। সালেক, সালেক। হ্যাঁ। সালেকে হতা হইতে ন দিয়ে এদ্দুর হতা হইতে ইবারে মারো। হনো আঁই হনো চোর ন, ডাহাইত ন, কিছু ন। আঁই বিচারত নোটিশ দিয়ে, নোটিশ অনুযায়ী ইবারে হাজির কি। তো ইবারে হতা বুঝাই ন ফারি। এদ্দুর মেদি ইবার হাছে যায় আঁরা হনো সরি হনা ভাই। আমির হোসেন। রিনা আক্তার। বাড়ি হরসান্দা। ও হতা ন হুনি এদ্দুর মেদি পরিষদর এনে চেয়ারম্যান, মেম্বার বেক্কুনে ধরি আঁরারে এনে গরু দুনো ফান দুনা শুরু দিয়ে। আঁরা তো হনো আইনর শ্রদ্ধা গরি গিয়ে দি, নোটিশ দিয়ে, নোটিশর হারানি গিয়ে দি। তো ইয়ান যে আদালতত গিয়ে দি আঁরা আইনর শ্রদ্ধা গরি গিয়ে দি। এডে যে আইনর হানে যদি, এডে যদি বেআইনি হাম গরে আইনর মাইনষে। ও তো হনো আঁরারে মারিবার অধিকার নাই, হনো চোর ন, ডাহাইত ন, আর হনো বিগত 40 বছর হনো অভিযোগ নাই। হনো অভিযোগ নাই। মেম্বার আলমগীর মারি গিয়ে বেশি। হ্যাঁ, 5 নম্বর ওয়ার্ডর মেম্বার। আর মেম্বার, আর ওয়ার্ডর মেম্বার ন আছিল, 8 নম্বর ওয়ার্ডর মেম্বার শওকত আছিল, শওকত তোরা আঁর পছন্দ মাইনষরে মারর। এর পছন্দর মাইনষরে মারি গিয়ে দে সাক্ষী, ওই নূর কবির মিস্ত্রি, মরহুম নূর কবির মিস্ত্রির ফুয়া দলা মিয়া। তোঁয়ারা দইন ফেরার। ও সাক্ষী আছে, ও সম্পূর্ণ বেক্কিন দেইক্যে বিস্তারিত। আর এই পরিষদর মানুষ নিলে হদ্দে, এই পরিষদর দোষ। মহসিন তারা। ইয়ান আঁই এই কিয়ল্লা চেয়ারম্যান তো খুব তাগিয়ে দে, আজিয়াত্তু 2 বছর আগে আঁর ঘরর সামনে দি রাস্তা যহন অপযোগী, মানুষ চলাফিরার অনুপযোগী অই গিয়ে। তহন আঁই নিজর অর্থে এনে 30,000 টিয়া খরচ গরি বালু ভরাই, বালু ভরানোর পরে ইট দি, ইট বিছারি দিয়েরে, এরপরে আঁই 2 লাখ, 1 লাখ, লাখানিক খরচ গরনর পরে লাস্টে আঁই সংস্কার গরি। সংস্কার গরনর পরে বাকি জাগা আর হত্তু যিন অসংস্কার আছে, ইন সংস্কার গরি বেশি দিন আঁর টিয়ন তো তুলি রাখে, এরি আর এক টিয়ন হতে। এ টিয়ার হতা হই দেনে ও খুব গরি আঁরে আজিয়া লই, আঁরে পরিষদ লই মাইনষে। বিচার ইয়ান চলমান, আজিও মিছিলত দে। আঁরার 9 নম্বর ওয়ার্ডর চলিত বিচার, বরইতলী ইউনিয়ন পরিষদ, সালেকুজ্জামান চেয়ারম্যান। ও ডাইক্যে নোটিশর মাধ্যমে এরা বিচারত গিয়ে। ফইল্যা দে আরেকবার গিয়ে, আজিয়া বিচারর ডেট আছিল, আজিও গিয়ে। বাদী পক্ষরে হতা হইবার সুযোগ দিয়ে বিবাদী পক্ষ যহন উইট্যে, তহন বিবাদী পক্ষরে কিছু রাজনৈতিক ইস্যু টানি এরা আঁর 9 নম্বরর মানুষ। তো এই সালেকুজ্জামান জমাতে আওয়ামী লীগর মানুষ বলি এরারে এই মেম্বার সহ আলমগীর, এই 5 নম্বরর মেম্বার আলমগীর সহ, এই সৈন্দার সহ চেয়ারম্যানে হই তারারে মারিয়েরে বাঁধিয়ে গিয়ে। এরা যেখানে একজন চেয়ারম্যান উপস্থিত থাকা সত্ত্বেও এই ধরনের একটা ঘটনা আসলে মানানসই নয়। হ্যাঁ, বরইতলী ইউনিয়ন পরিষদর মাঝে আজি আঁরার এক্কান বিচার আছিল। বিচারগান আছিল দে মূলত এক্কান জমি সংক্রান্ত। তইলে বাদী বিবাদী, আঁরা আছিলাম দে বিবাদী, বাদী অইল দে রিনা আক্তার। তো বাদীর পক্ষে যে বিবৃতি হুনানোর পরে তের বক্তব্য শুইন্যে চেয়ারম্যান সাব। চেয়ারম্যান সাব শুনার পরে আবার বিবাদীরে ইয়া দিয়ে, পারমিশন দিয়ে ইয়া হইবার লাই, তারার বক্তব্য হইবার লাই। তো যহন বক্তব্য হইতে গিয়ে, যহনই তার মূল জিনিসিন হইতে চার, চেয়ারম্যান সাব দমাই দের, দের তো হতা ন হইও, তুই আস্তে আস্তে হ। আর তারারে এক্কানা ইয়া গইত্তে চাই। মহসিন মেম্বার, মহসিন ফরিদুর জামাই। মহসিন, হ্যাঁ। আলমগীর মেম্বার, আরেকগো মেম্বার আছে। তারা যহন আঁরার এদ্দুর যে বেধড়ক ফিডাই আঁরারে অতর্কিত অবস্থানে মাটিত ফেলাই দিয়ে, ফ্লোরত ফেলাই দিয়ে, পরিষদর ভিতরে, এবং তারা আরো এত, এন পর্যন্ত গরি পিছদি যহন যাই ন ফারে, এরম গরি দরজা বন্ধ গরি দিয়ে, দরজা বন্ধ গরি তারা আটজন ইয়া আছিল, চৌকিদার আছিল ছয়জন, ছয়জনে আটজন চৌকিদার আছে এবং দুজন মেম্বার পরিকল্পিতভাবে আঁরারে মারগি এবং আঘাত গরি, মাথাত আঘাত অইয়ে, বিভিন্ন জাগাত আঘাত অইয়ে, মুখ ফাড়ি গিয়ে। তদন্ত, প্রশাসনিক এক্কান তদন্ত সাপেক্ষে এক্কান সুষ্ঠু বিচার চাই এবং এই যারা ইনর লই জড়িত আছে, তারার কঠিন শাস্তির আওতায় আনা প্রয়োজন মনে গরি আঁই। চেয়ারম্যানর নাম অইয়ে দে সালেকুজ্জামান, মেম্বার অইয়ে দে আলমগীর, আলমগীর। 5 নম্বর। 5 নম্বর। হ্যাঁ, 5 নম্বরর মেম্বারে মাইর খাইয়ে, ওই চেয়ারম্যান লই জড়িত অইয়ে। দাঁত ভাঙি ফেলাইয়ে, দাঁত ফালাই দিয়ে, তারপরে আর তিনজন গুরুতরভাবে আহত অইয়ে। এরপরে 5 নম্বরর মেম্বার আর 9 নম্বর মানুষরে কিভাবে কেনগরি মারিত ফারে, ইয়ান অনরার আইনর মাধ্যমে আঁই বিচার চাই। মূল বিষয় অইলদে অঁর এই আব্বুর হোসেনর বড় ভাই আমির হোসেন আর আমির হোসেনর স্ত্রী রিনা আক্তারর লই এক্কান জমিনর ব্যাপার সংক্রান্ত। তো সংক্রান্ত বরইতলী ইউনিয়ন পরিষদর চেয়ারম্যান সালেকুজ্জামান এই চৌকিদারর মাধ্যমে নোটিশ ফাটাইয়ে। তো ইতারা আইনরে শ্রদ্ধা গরি পরিষদত আইস্যে। পরিষদত ন যাই ইয়ার আগেও একবার আইস্যে, ইয়াও একবার আইস্যে। তা আইয়নর পরে অন্তত পক্ষে বিচার শেষ ন অয়, বাদী পক্ষরে ফইল্লাদি হইবার সুযোগ দিয়ে। বিবাদী পক্ষর লোক যহন নাকি হতা হইবল্লাই উইট্যে, তহন এনে ধরুন চেয়ারম্যান গরম অই আগরও কিছু সংক্রান্ত গিয়া লইয়েরে, মানে এই রাস্তার ইস্যু টানি আনি, তার